สวัสดีครับ เอฟซี วิถีชาวบ้านทุกคนครับพี่น้องครับ มื้อนี้ครับ ทัวร์ก็หนึ่งคันรถบัสครับพี่น้องครับ มาที่ศาลหลักกิโลให้โชค ศาลกิโลเฮียนครับพี่น้องครับ มารถบัสหนึ่งครับพี่น้องครับ ครับ บรรยากาศรอบๆ ครับพี่น้องครับ สวัสดีครับพี่น้อง ครับ กำลังซื้อดอกมงดอกไม้ที่เตรียมไว้ครับพี่น้อง ว่าเพิ่นได้โชคได้ลาภเต็มหมดคันรถครับพี่น้องครับ วันนี้แล้ว มาแก้บนมื้อนี้ครับพี่น้อง ครับพี่น้องครับ บรรยากาศกำลังลงมากันหลายเลยครับพี่น้องครับ อาจารย์ป้อมก็เป็นไกด์อยู่พี่น้อง ครับ ซื้อดอกไม้ไหว้หลักกิโลครับพี่น้องครับ เป็น 50 บาทจ้า โจตะกร้าเลยค่ะ อันนี้ก็ 50 บาทเหมือนกันจ้ะ จะเป็นน้ำเปล่าจ้ะ เปรี้ยว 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 เปรี้ยวค่ะ เอาเป็นแบบนี้ใช่ไหมคะ ทีมงานมาจากโคราชครับพี่น้อง ครับ บรรยากาศ ชุดละ 50 บาทจ้า ซื้อดอกไม้ ซื้อของไหว้ศาลนะครับพี่น้องครับ ทำยังไงตรงไหน ไม่เคยมา ในโทรทัศน์มาเจอจริงแล้ว มาเจอจริงๆ แล้ว เจอจริงๆ แล้ว ตรงนี้ห้าดอก มี 16 ดอกจ้ะ ไหน บรรยากาศรอบๆ อันนี้มาเลย อันนี้มาหลวงปู่สรวงบ่ หน้าเดิมอยู่ไหนเนาะ หน้าเดิมๆ นี่ไหน รายงานตัวไหน คนไหนถูกหวยยกมือเลยครับ สายบุญเดินทางมา เดี๋ยวๆ คนไหนถูกหวยยกมือเลยครับ เอ๊ะ ตาจันตาเซ่ แม่มีครับพี่น้องครับ ไม่เงียบจัง ไม่มีใครอยู่เลยเหรอ เฮ้ย เอ้า คนโคราชทำไมไม่มีถูกหวยนะ บรรยากาศครับพี่น้องครับ เห็นไหม เห็นไหมยัง เห็นความดียัง 12 ล้านเลย สารก่อนก็ได้ครับ ความสะดวกของเรา จุดธูปขอโชคขอลาภครับพี่น้อง เพิ่นว่าได้ยินแต่ในเบิ่งแต่ในข่าว ในทีวี ในยูทูบครับพี่น้องครับ มาเห็นตัวจริงๆ ครับพี่น้อง มื้อนี้ พี่น้องเข้ามาจากโคราชเลยนะพี่น้อง ว่ากันหลายอีหลี โชคดีงวดก่อน งวดนี้ก็เลยมาใหม่ พี่น้องครับ บรรยากาศ พี่น้องมาขอโชคขอลาภพี่น้องครับ จากโคราช 1542 เอารถทั่วมา 1542 คันใหม่เป็นบ่เนี่ย คันเก่า คันใหม่ คันเก่า จำตัวที่สองแล้ว ถูกกันทั้งคันรถบัสพี่น้องเขานะ รับทำไมเรารับ รับกินเองคนเดียว นะครับพี่น้อง บรรยากาศสดๆ พี่น้องเรามาจากโคราช มาศาลหลักกิโล โคตรหรือหลักกิโลเพี้ยน ไปทางเก่าเด้อ ไปทางเก่า ไปทางเก่า ครับ เสี่ยงทายครับพี่น้องครับ ความเย็น ครับ กำลังจุดธูปเสี่ยงทาย เสี่ยงทายขอเลขขอเบอร์ครับพี่น้องครับ บรรยากาศศาลหลักกิโลนี่ หลักกิโลให้โชคครับพี่น้องครับ เสาร์นี้ ยายมาจักเทื่อละยาย ฮะ มาจักรอบแล้ว รอบเดียว เพิ่งมาเห็นเนาะ มาเห็นมีความรู้สึกยังไงนะยาย เออ รู้สึกก็ดี ปลาบปลื้มใจอยู่ ดีใจ ผมก็อยากมาเนาะยายเนาะ สมก็อยากมา ให้เฮงๆ ปังๆ เด้อยายเด้อ คนมัก คนเล่น เล่น ให้เฮงๆ ปังๆ เนาะยายเนาะ งวดนี้เนาะ คนมักเล่น คนมักเล่น เล่นทุกงวด โอ้ ถูกสี่งวด ห้างวด โอ้ย ติดต่อกัน ติดต่อกันเลยเหรอ ติดต่อกัน แต่ว่าเทื่อละ 20 40 บาท ครับ บ่เป็นหยังครับ ให้แต่มันถืกนะ งวดนี้ได้ยัง โอ้ สิมาเอามื้อนี้เนาะ เอานี่เนาะ เอาตามมันครับพี่น้องครับ ถืกมาสามสี่งวดแล้วเพิ่นว่า อ๋อ นี่แหละ เจ้าของ นี่ ผู้นำโชค ผู้นำโชค เดี๋ยวเด้อ รางวัลที่หนึ่ง นั่น มีหลักฐานไหม เอาหลักฐานเก็บมาไหม ผิดเลขหยังครับ ไม่ได้เอามา แต่อยู่ในโทรศัพท์ โอ้ มีหลักฐาน มีหลักฐาน นี่งวดก่อนนั่นแหละ งวด อ๋อ เออ วันนั้นแหละ งวดก่อน 24 ล้านเลยแหละ 24 อ๋อ โอ้ย ผิดตัวเดียวเนาะ ทำไมเขาไม่มีรางวัลข้างเคียงให้หนึ่งเนาะ รางวัลผิดตัวเดียว นี่ครับ นี่ครับ คนที่ถูกเยอะที่สุดในทีมเรานะครับ น้องสาวนี่ได้งวดละแสนละแสน นี่งวดละแสน นี่ครับ ได้ ได้ ได้เลข 7 มาแล้ว เลข 7 มาถึงก็จับเลยนะ งวดละแสนกว่านี่ งวดละแสนกว่า แสนกว่า 7 มาแล้ว เลข 7 มาแล้ว เลข 4 74 พี่น้องครับ 74 อย่างน้อนี่เนาะ ใจเย็น ใจเย็น ที่เหลือก็คือแสนเนาะ อันนี้เป็นแสน แสน 74 8 748 748 ยิ้มเหมือนพอใจนะ พอใจ เนี่ย พอใจ พอใจ เลขมักเลยบ่ โอ้ ถูกเลขมักเลย 748 748 เด้อ งวดที่แล้วได้เป็นแสนเนาะ งวดก่อนก็ได้แสนกว่าบาท นั่น งวดนี้ก็แสนกว่าบาท อุ้ย ตาย ได้หลักแสน ตาย ทำไมจะทำบุญได้อย่างเขาเนาะ บัดนี้เนาะ 748 ครับพี่น้องครับ นอนเฝ้า งวดนี้ได้ 748 แล้ว ล่วงไปแล้ว ล่วงโชคไปแล้ว ธูปบ่ นี่ไง เดี๋ยวผมไปตามเลขคน 78 ก่อน เขาสงสัย 48 ได้แล้ว ได้แล้ว เอากี่ใบพี่ เอากี่ใบ โอ้ย มีใบหนึ่ง เอาใบเดียว มันมีใบเดียว ใบเดียว มันถูกงวดที่แล้วสองสามงวด งวดละแสน จานวดมีไหม โอ้ย ไม่มี มีไหม โอ้ย มีแต่ 847 โอ้โห 748 ให้เบิ่งครับ ให้เบิ่งนำแน่ ให้เบิ่ง เอา นี่ ได้ใบเดียวดิ ได้ใบเดียวนี่ 748 เอ้า ใบเดียวก็มีเสียว ใบเดียวก็เสียวได้ มีอะไรที่ชอบอีกไหม เอาหยิบแล้วครับ 748 เอา 48 ไป 748 ครับพี่น้องครับ 48 เหมาหมด ถูกทุกงวด งวดละแสนสองแสนมาแล้วครับพี่น้องครับ 48 เอาเหมาหมดไหม งวดที่แล้วนะได้เป็นแสน งวดก่อนก็ได้เป็นแสน โอ้ งวดนี้แกว่าแกจะเอาเยอะกว่าเดิม 48 นี่เหมาหมด มีเท่าไหร่เหมาหมด 48 เอาอีกไหม เอาอีก 48 48 มา 48 รวบมา เกิดมาเลย 48 48 ดึงมา ดึงมา 48 ไป มีเท่าไหร่เหมา เดี๋ยวต้องมาให้เลือกนำเด้อ มาให้เพิ่นเลือกนำ เดี๋ยวนับกันเด้อ เดี๋ยว อันนี้มีเป็นชุดครับ อันนี้ห้าใบนี่ ครับ มันมี 87 มีกี่ตัว แม่ 74 กี่ใบครับ 048 048 เอา มีเท่าไรเกลี้ยง มีเท่าไรเกลี้ยง นี่นะครับ 248 เหมาให้เกลี้ยง 48 748 นี่ครับผม สองใบ 748 มีเท่าไรเหมาให้เกลี้ยงครับ เอาแค่นี้ อันนั้น ไหนจักใบ ของแกใบไหนจับกันเด้อนี่ อ๋อ หนึ่ง สอง 11 ใบ เน้นที่ 748 แล้วก็ 048 เอา 48 ตามด้วยสาธุ ขอให้เฮงอีกครั้ง 748 ตามด้วยสาธุ เท่าไหร่ 11 ใบ 11 ใบ ลงท้ายด้วย 48 โชว์ไปหน่อยครับ โชว์หน่อยนะ สาธุท่านผู้ชม เออ โชว์ไปหน่อยนะ นี่ ให้เอาตัวเลขออกมานำแน่ เออ ให้ตัวเลขได้สามตัวนะ 748 เอาไว้ข้างหน้า คุณโคราชดิ ให้เดี๋ยวเบิ่ง 748 748 ไว้ข้างหน้าเลย ให้บัตร 748 เลขสามตัวกันเด้อ รถอยู่โนนสูงแต่ผม นี่ นี่ ให้มันคนอยู่ โคราช เอ้ย ผมคนโนนสูง เออ นี่อ่ะเอามาไว้ข้างหน้านี่เว้ยนี่ นี่ 748 ครับ นี่นะครับท่านผู้ชม 2 เดือนแล้ว สุดยอด สุดยอด 748 นะครับ นี่พี่น้อง ครับ นี่เด้อ 748 นะครับ 11 ใบ 11 ใบนะครับท่านผู้ชม จากโคราช ถืกมาสู่งวด ถืกมาสู่งวด งวดละแสน 2 แสนเลย 200,000 พี่น้อง ถูกทุกงวด อ้าว พ่อจุดแล้วแหละ จุดแล้ว เดี๋ยวกันต่อนะครับพี่น้องครับ เลขเด็ดเลยครับ ปล่อยแล้วนะครับ